ฝาก ฮ้อนเด้อลูก ฮ้อนแฮง เฮ็ดใหม่ๆ จะรีวิวให้นะคะ หายไวๆนะคะ จะได้ออกไปซ่ากับแม่นะคะ วันนี้เป็นไข้นะคะ ไม่ได้ออกไปนอนด้วยนะคะ วันนี้แม่มาหาเองค่ะ ถึงที่เลยค่ะ มาให้กำลังใจค่ะ หายไวๆนะคะ เอากับข้าวมาส่งคนป่วยเทิงยาลำ ล่าสุดพ่อๆแม่ๆอยู่ที่วงเสียงวิหกได้ยินข่าว ได้ยินข่าวว่าลูกสาวอาอายน้อยบ่สบายเป็นไข้หนาวสั่นตั้งแต่มื้อคืนนี้ หมดมื้อมื้อนี้โฮงเฮียนก็บ่ได้ไป สำนักงานเสียงวิหกก็บ่ไปรอ ทั้งๆที่พ่อกำลังเปิดตลาดนัดตลาดน้อย แต่ว่าลูกสาวอาอายก็ไปบ่ได้ พากันซื้อข้าวซื้อของไปเยี่ยมอยู่ห้องเฮือนอาอายพุ้นเลย สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก่อนนอนก็แล้วกันเด้อ พ่อๆแม่ๆ FC แฟนคลับทั้งฝั่งลาวฝั่งไทย ผู้ที่อยู่ใกล้อยู่ไกล มาเยี่ยมยามถามข่าวกันก่อนนอนก็แล้วกันเด้อทุกคน คลิปนี้นี่ก็เป็นเรื่องราวเกี่ยวข้องกับน้องอาอาย สกุลนพร เกี่ยวข้องกับการเจ็บไข้ได้ป่วยของน้อง หลายคนก็ทักกระท้วงกระถามมาหลายคนอยู่ โอ้ อาอายเป็นจั่งใดน้อ มีคนพาไปหาหมอกหาหมอแล้วหรือยัง หลายคนก็บอกว่า โอ้ เป็นห่วงเด้ ว่าซั่นเด้ มีคนพาไปหาหมอบ่น้อ ว่าซั่น แต่ว่ามาสังเกตเบิ่งแล้ว มื้อเช้านี่ก็ตื่นขึ้นมา พ่อนัดดูแลอย่างใกล้ชิดแล้วละ เอาพลาสเตอร์มาปิดหน้าผากนี่ไว้ให้มันลดไข้นะ แล้วก็ให้กินข้าวกินน้ำ แล้วก็กินยา แล้วก็นอนพักผ่อน ล่าสุดหว่างกี้นี่ข้อยก็คิดว่าข้อยสิเข้านอนแหละ เห็นคลิปคลิปหนึ่งหลุดลอดออกมาท่านผู้ชม เป็นแม่ฮักของอาอายนั่นแหละ แม่ฮักอยู่ทั้งเสียงวิหกแหละ เป็นแดนซอกแดนเซอร์ เป็นสมาชิกวงเสียงวิหกนั่นละ ก็เลยว่า บ่เห็นอาอายมา ว่าอาอายเป็นไข้ มื้อนี้พ่อจ๋าเปิดตลาดนัดฮุ่งเฮืองเหลืองเลื่อม ก็เลยพากันซื้อแนวอยู่แนวกิน เอามาฝากอาอาย เอามาฝากยายลำ เอามาฝากย่าลำซั่นเด้ บ่แน่ใจว่าพ่อนัดยังอยู่บ่ หรือว่าจั่งใด อันนี้ข้อยก็บ่แน่ใจเนาะท่านผู้ชมเอ้ย แต่ว่าที่แน่ๆนี่ยายลำอยู่แน่นอน ซึ่งผู้นั้นก็เพิ่นก็ซื้อข้าวซื้อของเลยไปหาอาอายถึงห้องนอนพุ้นได๋ ป๊าด บ่ธรรมดาเด้อทุกคนเอ้ย ไปหาอาอายฮอดห้องนอน เพราะว่าเขาฮักเขาแพงกัน ช่วงใดยายลำบ่อยู่ก็ ผู้นี้เพิ่นก็มาเบิ่งมาแยงมานอนคู่อาอายอยู่เด้ทุกคนเอ้ย ซึ่งมันเป็นเรื่องที่เห็นแล้วก็รู้สึกอบอุ่นหัวใจ บ่คิดบ่ฝันว่าจะมีคนฮักอาอายแบบหลากหลายขนาดนี้นะ เสียสละเวลา เสียเงินเสียคำ ซื้อหั้นซื้อนี่มาดูแลมาเบิ่งแยง แต่ว่าพวกเจ้าฮู้บ่ อาการของอาอายแตกต่างจากมื้อเช้านี่หลายเลยแหละ แตกต่างจากมื้อเช้านี่หลายเลย ห้าวหัน พลาสเตอร์ติดหน้าผากก็เอาออกแล้ว ห้าวหันแข็งแฮงท่านผู้ชม ตามที่ข้อยเบิ่งแล้วก็คือจะ มื้ออื่นเช้านี่น่าจะมาน่ะ สำนักงานเสียงวิหกได้แล้วนะ น่าจะไปโฮงเฮียนได้อยู่เด้ทุกคนเอ้ย มื้อนี้วันอาทิตย์เนาะ น่าจะไปโฮงเฮียนได้อยู่ รายละเอียดจะเป็นแนวใด อยากให้ทุกคนไปชมคลิปนี้ก่อน คลิปที่เขาเจ้าไปเยี่ยมยามถามข่าวอาอายอยู่ที่บ้าน อาการไข้เป็นแนวใด ให้ทุกคนไปชมคลิปนี้พร้อมๆกัน แล้วจั่งมาพ้อกันในช่วงต่อไป สวัสดีค่ะพี่น้องค่ะ ได้ยินข่าวว่าลูกสาวบ่สำบาย ได้ทำอันนี้มาให้ ก๋วยจั๊บนะคะ เอามาฝากย่าลำกับลูกสาวอาอายนะคะ ไปส่องเบิ่งกันนะ เฮ็ดอิหยังอยู่เทิงเฮือนนี่ เป็นยังไงบ้างคะ ขออนุญาตถ่ายคลิปนะคะ เลยค่ะ เป็นยังไงบ้าง ฮะ เศร้าไป มันไข้ขึ้นขึ้นลงลง รอไข้ขึ้นขึ้นลงลง พักผ่อนบ้าง อย่าเล่นแต่โทรศัพท์หลาย ไม่เล่นเลย วันนี้นอนทั้ง เล่นแต่โทรศัพท์ไม่พักผ่อน พักผ่อนไม่เพียงพอก็อย่างนี้แหละ อันนี้แอ้งแม้งเลย ดีมาก อ่ะ แม่ทำอันนี้มาฝาก ขอบคุณครับ ฮ้อนได้อลูก ฮ้อนแฮง เฮ็ดใหม่ๆ หายไวๆนะคะ จะได้ออกไปซ่ากับแม่นะคะ วันนี้เป็นไข้นะคะ ไม่ได้ออกไปนอนด้วยนะคะ วันนี้แม่มาหาเองค่ะ ถึงที่เลยค่ะ มาให้กำลังใจค่ะ หายไวๆนะคะ เอากับข้าวมาส่งคนป่วยเทิงย่าลำเด้อค่ะพี่น้อง นี่ เป็นจังใดล่ะพ่อๆแม่ๆ เอฟซี แฟนคลับ ผู้ที่ฮัก ผู้ที่หอม น้องอาย สกุณพร ลูกสาวของทุกๆคนนั่นเองเนาะ เห็นคลิปนี้แล้วพวกเจ้ารู้สึกแนวใด เบิ่งอาการอาอายแล้วก็รู้สึกว่าแข็งแรงขึ้นหลายเด้ ตามที่ข้อยมาวัดมาเบิ่งด้วยสายตาแล้วก็คือ อาอายดีขึ้นหลายแล้ว บ่เห็นเอานั่นติดหน้าผากแล้ว แสดงว่าลดไข้ลงหลายเติบแล้ว ท่านผู้ชม เอฟซี แฟนคลับ เห็นแบบนี้แล้วพ่อๆแม่ๆก็คงจะดีอกดีใจหั้นแหละทุกคนเอ้ย คงจะดีอกดีใจ ไผจะไปคิดว่าไข้อาอายจะหายดีขนาดนี้ พวกเจ้าคันผู้ใดติดตามอาอายมา พวกเจ้าก็คงจะฮู้จักกันดีแล้วแหละ คันอาอายเจ็บไข้ได้ป่วยยามใด คันบ่ได้ไปนอนโรงพยาบาลน่ะ ห่วย มันละบ่ดีบ่เซาเด้ มันบ่ดีบ่เซาใด จนได้ถึงขั้นไปนอนโรงพยาบาลพุ้น อาการจึงดีขึ้นมา เฮาเห็นปีกายนี่นะ แต่ว่าก็บ่แน่เด้ เจ็บไข้ได้ป่วยมื้อนี้นี่นะ มื้อวานนี่นะ น่าจะหายดี ถ้ากินยาผิดสูตร เพราะว่าพ่อนัดเป็นผู้นั่งเฝ้าดูแลหมดเช้าเลยเด้ ท่านผู้ชมเอ้ย พ่อจ๋าก็คงจะเป็นห่วงแหละ จะคงจะถามข่าวถามไถ่กันนั่นแหละ คันว่าลูกสาวบ่ไหวก็คงจะพาไปหาหมอหาหมอแล้วแหละ แต่ว่ามาเบิ่งแล้ว ยิ้มแย้มแจ่มใส ฮับถุงของกินมาแล้วก็มานั่งนี่บ่ หน้าเบ่งบานขึ้นแล้วเด้ทุกคนเอ้ย หน้าเบ่งบานขึ้น บ่เป็นนะ บ่เป็นคือมื้อเช้าแล้ว มื้อเช้านี่นะ พ่อนัดไปยืนเบิ่งอ้ายกินข้าวนะ นั่งเหงาอยู่เด้ทุกคน นั่งเหงา คือไก่ถูกค้อนอยู่เด้ นั่งเหงา คืออารมณ์บ่จ่อย คือบ่มีอารมณ์มันน่ะ แต่ว่ามาเบิ่งตอนแลง แต่ว่าอ้ายก็บอกว่ายังบ่หายดีเด้อ มันขึ้นๆลงๆ ข้อยเคยอยู่เป็นไข้น่ะ อันน่ะ ช่วงตอนเช้า หนาวสั่น ตอนสวยมาแล้วก็ฮ้อน บ่ท่าห่มผ้า แต่บางทีตกตอนแลงน่ะ ตอนระยะช่วงประมาณ 4-5 โมงแลง ตะเว็นสิตกดินน่ะ มันมักเป็นเด้ทุกคนเอ้ย เป็นเด้ เป็นแนวนั้นน่ะ ข้อยเคยเป็นน่ะ ผู้ใดเป็นคือข้อยแน่น่ะ ผู้ใดเป็นแน่เนาะ ทักทายกันมาได้เด้อทุกคนเด้อ อันนี้คือเรื่องราวคร่าวๆก่อนนอนเกี่ยวข้องกับน้องอายเด้อ เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันทุกคน ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดต้องการอยากให้กำลังอกกำลังใจ หนึ่งไลค์หนึ่งแชร์ และพร้อมคอมเมนต์มาใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี